హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కేఎస్ఆర్ ఫ్యామిలీ ఛానల్. ఈరోజు ఒక మంచి చిట్కాతో మీ ముందుకు వచ్చేసాను. చల్లని వాతావరణం మొదలవ్వగానే దగ్గు, జలుబు, జ్వరాలు చుట్టుముడతాయి. దగ్గు చాలామందిని ఇబ్బంది పెడుతుంది. ఇలాంటి సమయాల్లో ఎన్ని మందులు వాడినా కొన్నిసార్లు దగ్గు త్వరగా తగ్గదు. అయితే కొన్ని ఇంటి చిట్కాల ద్వారా ఈ సమస్యను సులభంగా తగ్గించుకోవచ్చు. గొంతులో కఫం, నొప్పి వస్తుంటే చాలా ఇబ్బందిగా ఉంటుంది. ఇప్పుడున్న పరిస్థితుల్లో మామూలు కఫం, దగ్గు అయినా సరే కరోనా అని భయపడే పరిస్థితి. ఇలాంటి పరిస్థితులలో మనం రోజు వాడే వంటింటి పదార్థాలను ఉపయోగించి ఏ విధంగా ఈ సమస్యను తగ్గించుకోవాలి అనేది ఈ వీడియోలో చూద్దాం. దీనికి చిన్న అల్లం ముక్కను, 4 లవంగాలను తీసుకోవాలి. శరీరంలోని ప్రో ఇన్ఫ్లమేటరీ ప్రోటీన్లను తగ్గించడం ద్వారా అల్లం కఫం, గొంతు నొప్పులను తగ్గిస్తుంది. ఈ ప్రోటీన్లు దురదను పెంచడానికి కారణమవుతాయి. అల్లం బ్యాక్టీరియల్, యాంటీఫంగల్, యాంటీవైరల్ గుణాలను కలిగి ఉంటుంది. అదేవిధంగా లవంగాలు శోథ నిరోధక సమ్మేళనం కలిగిన పదార్థం. ఇది గొంతు, దగ్గు, జలుబు మరియు సైనసిటిస్ సమయాల్లో ఉపయోగపడుతుంది. కొంతమంది లవంగాలను మామూలుగానే నములుతూ ఉంటారు, లేదా ఉదయాన్నే టీ చేసేటప్పుడు లవంగాలను తరచూ వాడుతూ ఉంటారు. కఫం, దగ్గు తగ్గించుకోవడానికి చిన్న అల్లం మరియు 4 లవంగాలను తీసుకుని ఈ రెండింటిని బాగా దంచుకోవాలి. ఈ దంచిన మిశ్రమాన్ని ఒక గిన్నెలోకి తీసుకోవాలి. 1 గ్లాసు పాలను గిన్నెలో వేసి బాగా మరిగించాలి. మరిగిస్తున్న పాలలో ఈ దంచిన మిశ్రమాన్ని 1 స్పూన్ పాలలో వేసుకుని 1 పొంగు వచ్చే వరకు మరిగించాలి. ఆ తర్వాత గ్యాస్ని ఆఫ్ చేసుకుని పాలను వడకట్టుకోవాలి. ఈ పాలలో 1 స్పూన్ తేనెని యాడ్ చేయాలి. తేనె యాంటీఫంగల్ గుణాన్ని కలిగి ఉంటుంది. డయాబెటిక్ పేషెంట్లో అయితే తేనెను యూజ్ చేయకూడదు. ఈ విధంగా మరిగించిన పాలను గోరువెచ్చగా ఉన్నప్పుడే రాత్రి పడుకునే ముందు తీసుకున్నట్లయితే గొంతులో కఫం, దగ్గు, జలుబు లాంటి సమస్యల నుండి ఉపశమనం లభిస్తుంది. ఈ చిట్కాను 2 రోజులు యథావిధిగా పాటించినట్లయితే మంచి ఫలితాలను పొందవచ్చును. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం కేఎస్ఆర్ ఫ్యామిలీ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.